나이트베어문이야! 오, 친애하는 나의 백성들. 해가 뜨기만을 고대하는 그 괘씸한 표정을 보는 것도 정말이제 오랜만이구나. 우리 공주님한테 무슨 짓을 한거지? 지금 저만이 좀 있어봐! 왜? 나는 공주처럼 보이지 않나보지? 내가 누군지는 아나? 어, 어, 뼈스스케키다! 음, 스모키아이라이? 아니면, 블랙퀸? 아냐! 하스키보이스! 하스키보이요! 아, 이거 멋있다! 아무리 천년이나 갇혀있었다곤 하지만 아무도 알아보지 못하다니 섭섭하곤 그래. 전설이 기억나지 않느냐? 예언을 보지 못했단 말이야? 난 봤어. 또 당신이 누군지도 알아. 당신은 달에 갇힌 포니! 바로 나이트네어문이야! 고맙기도 하지. 날 기억해주는 포니가 있었곤 그래. 그럼 내가 온 이유도 알겠지? 당신이 온 이유는... 그건... 하하하하! 오늘을 기억해라 포니들이여! 마지막 축제가 될테니! 지금 이순간부터는 어둠만이 있을 것이다! 영원히! 하하하하! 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 하하하하!